ผัวเมียใหม่แต่งงานกันได้ 3 เดือน ก็เลยต้องไปทำหน้าที่ติดทหาร ก็ต้องไปทำหน้าที่ตัวเองให้เรียบร้อย ปล่อยเมียไว้นำพ่อ ลูกสะใภ้อยู่กับปู่ ก่อนหน้านี้แม่ก็ป่วยแล้วก็จากไป แล้วก็อยู่มีลูกชายกับพ่ออยู่กันสองคน ทีนี้ลูกชายก็เลยแต่งงาน แต่งงานก็บ่กี่เดือน ก็ต้องไปทำหน้าที่ ก็เลยฝากฝังเมียไว้กับพ่อ อยู่กันคือแบบผัวเมียใหม่เนาะ 3 เดือน ก็ยังฮักยังแพงกันหลาย แต่มันเฮ็ดจั่งใดได้ ก็ต้องจำเป็นต้องไป หน้าที่ของลูกผู้ชายเนาะ ผัวก็ไป ก็ส่วนลูกสะใภ้ ใจหนึ่งก็อยากกลับมาหาพ่อแม่ แต่ว่าใจหนึ่งก็พ่อบ่มีไผดูแล ผัวก็ว่า เออ ไหนๆ ก็แต่งกันแล้ว ก็อยู่ดูแลพ่อให้นำ เพราะไปเป็นห่วง เพราะผัวเนี่ยจะเป็นคนที่แบบฮักพ่อขนาด จะแบบว่าจะดูแลพ่อดีตลอดนะนะ จากที่แม่จากไปแล้วก็มีกันแค่สองคนจั่งซี้ ก็ดูแลกันทุกอย่าง แล้วพอตัวเองบ่อยู่จั่งซี้ ก็เลยฝากฝังว่า เออ ไหนๆ ก็แต่งมาอยู่บ้านเดียวกันแล้ว ก็อยู่ซะ อย่ากลับไปอยู่นำพ่อแม่ ถือว่าช่วยดูแลพ่อในระหว่างที่ตัวเองบ่อยู่ ผัวก็เลยขอร้องเมียเนาะให้อยู่ เมียก็ เอ้า อยู่ก็อยู่ เออ ก็คือแบบว่ามันก็เป็นปกติ เป็นปกติก็คือว่า เป็นสะใภ้เพิ่นก็ต้องอยู่ดูแลเพิ่น ผัวบ่อยู่ก็บ่เป็นหยังจั่งซี้นะ แต่ว่าปู่ก็ดี ปู่ก็ดี เออ ดีก็คือแบบว่าเอ็นดูลูกสะใภ้ เอาง่ายๆ ซะ ตั้งแต่แต่งมาก็คือแบบบ่เคยเว้าผิดใจจั่งซี้นะ ก็อีกส่วนหนึ่งก็คือผู้ชายเนาะ สิบ่จุกจิกจุกจิก เว้าคือจั่งกับผู้หญิง คือจั่งกับย่า เอาง่ายๆ ซะ พอบ้านบ่มีผู้หญิงก็มีแค่ลูกสะใภ้ บ่มีย่าจั่งซี้ ก็คือเป็นคนดูแลบ้านทั้งหมด ทุกอย่าง เออ เฮ็ดกับข้าวกับน้ำ ซักผ้าอิหยังดูแล ดูแลปู่ ดูแลพ่อนั่นเองเนาะ เพราะว่าผัวก็ฝากฝังเอาไว้ว่า เออ เจ้าอย่าไปไส อยู่ดูแลพ่ออยู่นี่ล่ะ ข้อยก็มีความหวังก็คือหวังพึ่งเจ้า เพราะว่าไปเป็นทหารก็กว่าจะได้กลับมา ด้วยความฮักจั่งซี้ล่ะ ความฮัก เพราะว่าแต่งกันใหม่ๆ เนาะ ทีนี้ก็ได้มาเยี่ยมบ้านบ้าง เป็นบางครั้งนั่นแหละ ก็เป็นปกติของทหารเนาะ แล้วทีนี้พอนานวันไป นานวันไปคือหน้าที่ของสะใภ้ก็ทำหน้าที่แบบว่าบ่เคยขาดตกบกพร่อง เออ เฮ็ดดีต่อพ่อผัวตลอดจั่งซี้ แล้วก็ความใกล้ชิด ไผสิไปคิดไปฝันแม่นบ่ ลูกสะใภ้ก็ยังงามเนาะ เออ ยังงาม ยังบ่ทันมีลูกจักคนจั่งซี้ ยังสวยสดงดงาม แล้วคือความใกล้ชิด ความใกล้ชิด มันก็เลยเกิดแบบว่า เออ ความชอบ ความฮักขึ้นมาจั่งซี้ ระหว่างพ่อผัวกับลูกสะใภ้ เกิดอิหยังขึ้นก็บ่รู้จั่งซี้นะ แล้วพอนานวันไป กว่าผัวจะกลับมาจากทหาร ระหว่างลูกสะใภ้กับปู่นี่ ก็มีอิหยังกัน มีอิหยังกัน ก็ โอ้ กว่าผัวจะมา ลูกสะใภ้ก็เลยท้อง ตัวเมียท้อง แล้วบาดนี้ เออ ก็บอกผัวว่าท้อง ผัวก็ดีใจ คิดว่าท้องกับเจ้าของแหละ เพราะว่าแต่งกันก็อยู่ตั้ง 3 เดือนเด้แม่นบ่ แต่งกันอยู่ 3 เดือน คือบ่ได้คุมบ่ได้อิหยังนั่นนะ ก็ปล่อย เออ ปล่อยไปเลย แล้วบอกผัวว่า เออ ท้อง ก็บ่เคยถามว่าท้องได้จักเดือนจักเดือนแล้วจั่งซี้ ก็คือดีใจจั่งซี้เนาะ เออ เพราะว่าบ่ได้อยู่ใกล้กันจั่งซี้นะ เออ ท้องก็อยู่กับพ่อไป ก็ดูแลเจ้าของดีๆ จั่งซี้เนาะ ซึ่งเมียน่ะก็บ่ได้ทำงานอิหยังตรากตรำแบบว่าลำบากดอก หน้าที่ก็คือเฮ็ดกับข้าวกับน้ำ ดูแลบ้าน แล้วก็ดูแลส่วนพ่อผัวแค่นั้นเอง ท้อง กว่าผัวจะกลับมาก็คลอดพู้นแหล้ว เออ ได้มาเยี่ยมมาหยังบ้างนั่นแหละ ก็คลอด คลอดออกมา ลูก หน้าก็บ่คือผัว แต่ว่ามันไปคือปู่ เออ คือพ่อผัว เอาง่ายๆ บ่แม่นคนคนเดียวกัน ไผก็ว่า โฮ้ คือกันแท้จั่งซี้นะ เออ พ่อเจ้าของบ่คือ แต่ว่าคือปู่เนาะ จั่งซี้ เออ คนก็เว้า คนบ้านใกล้ชิดติดกันเนาะ เออ ก็คือว่านั่นล่ะ อยู่นำกัน คนอยู่นำกันมันก็ต้องคือกันจั่งซี้นะ บางคนก็เว้าไปแนวทางที่ดี บางคนก็เว้าไปแนวทางที่เสียดสี ในความที่คิด คนเฮามันก็คิด ต่างคนต่างคิดเนาะ แล้วลูกนั่นก็คือแบบว่า ถ้าจะไล่เฉลี่ยใส่กันแล้ว จั่งใดจั่งใดก็บ่แม่นว่าท้องกับผัวตัวเองนั่นล่ะ เอาง่ายๆ ซึ่งตัวเมียนี่ก็ฮู้ดี ตัวเมียนี่ก็ฮู้ดีว่า เออ ท้องกับไผจั่งซี้ แล้วลูกก็ออกมาจั่งซี้เนาะ ลูกคลอดลูกมาแล้ว คือหน้าตาก็ไปทางปู่เบิด ไผเห็นก็ว่า โอ้ มันเป็นคนคนเดียวกัน พอผัวจะกลับมาอยู่บ้าน ลูกสะใภ้เนี่ยก็ปรึกษากับปู่ว่า สิเฮ็ดจั่งใดล่ะบาดนี้ ผัวสิกลับมาแล้ว เดี๋ยวผัวสิกลับมาแล้ว คือแบบว่า คือแบบ กะแบบว่ามันจั่งใด มันแบบว่าคิดมาก ย้านผัวจับได้ ย้านผัวฮู้ว่าตัวเองเนี่ย แล้วระยะช่วงเวลาที่ผัวบ่อยู่เนี่ย เมียน่ะ กะมีอิหยังกับปู่ตลอดจั่งซี้นะ กะอยู่กันแบบคือผัวเมีย อยู่กันในบ้าน แบบผัวเมียกันเลยจั่งซี้เนาะ ถ้าเกิดว่าผัวกลับมาแล้วสิทำตัวจั่งใดจั่งซี้นะ มันแบบว่ามันตื่นเต้น แล้วก็แบบว่ากังวล ทางปู่นี่ก็ว่าบ่ต้องไปคิดหยังหลาย ทำตัวสบายๆ ทำตัวสบายๆ บ่ต้องไปคิดหยังหลาย เรื่องนี้ก็ฮู้กันแค่สองคน ถ้าบ่มีไผเว้า ก็บ่มีไผจักดอก ปู่ก็ให้เหตุผลไปแบบนี้เนาะ ก็คือว่าเอาง่ายๆ ก็ปลอบใจ พยายามปรับตัวให้ได้ เอาง่ายๆ คือปรับตัวให้ได้นั่นล่ะ แล้วทีนี้ผัวกลับมาเนาะ ผัวกลับมาก็มาเห็นหน้าลูกมาหยังก็ ก็ชื่นชมดีใจ ก็ผัวก็ปักใจว่ามันคือลูกเจ้าของนั่นแหละไป มันคือลูกเจ้าของเนี่ย จั่งใดก็บ่เป็นของคนอื่นหรอก จั่งซี้นะ แล้วทีนี้ก็มาอยู่ เพราะว่ากลับมาแล้วเนาะ มาอยู่บ้าน คือคนน่ะ บางคนนั่นก็เว้าใส่หู คนนี้ก็เว้าใส่หูว่า เออ ลูกโตคือบ่คือโตนะ ลูกเธอคือบ่คือเธอ เออ คือหน้าไปทางอื่นจั่งซี้นะ ผิวพรรณ หน้าตา ทุกอย่าง บุคลิก มันคือบ่ได้พ่อจักดีจั่งซี้นะ คือบ่ได้พ่อเลยจั่งซี้ บางครั้งบางทีผัวก็น้อยใจว่า มันก็จริงเด้ อันที่เขาเว้ามันก็จริง มันคือบ่มีเค้าของเฮาเลยจั่งซี้แหม แล้วหลายคนหลายเว้า เพิ่นก็เกิดความแบบว่าบ่สบายใจนะ เกิดความบ่สบายใจแล้วก็คิดว่า เออ มันคือคำเขาเว้าแท้จั่งซี้นะ ซึ่งบางคนก็บอกว่า อิหยังก็เกิดขึ้นได้ เพราะว่าสะใภ้กับปู่นี่ก็คือแบบว่ามันก็บ่แม่นว่าทางสายเลือดเนาะ คนใกล้ชิดกัน บางครั้งบางทีมันก็อาจจะพลาดได้เด้อ จั่งซี้เนาะ หรือคนใกล้ชิดกันก็เลยเว้าแบบว่า เออ จั่งใดอะ เว้าให้คิด ผัวก็คือคนแบบว่าแบบนี้ แบบสะใภ้กับปู่นี่ก็คือคนเคยๆ กันน่ะ เอาง่ายๆ คือแบบคนเคยๆ กันเนาะ เออ เคยมีอิหยังกันจั่งซี้ พอผัวกลับมา บางครั้งบางทีก็เผลอ เออ บางครั้งบางทีก็เผลอจั่งซี้ ท่าทีมันแสดงออกจั่งซี้นะ ทางผัวนี่ก็ระแวงเนาะ ระแวงนี่ก็จับพิรุธเมียว่า เออ แต่เมียกับพ่อนี่มีท่าทีแปลกๆ มีท่าทีแปลกๆ แล้วก็คือแบบว่า มันหลายๆ อย่าง องค์ประกอบแบบว่าหลายๆ อย่าง เฮ็ดให้คิด แล้วคือแบบวันหนึ่งเนาะ วันหนึ่งผัวนี่ก็ไปดื่มกับเพื่อนมา เมาอย่างคัก ท่าทีมานี่ มาแบบเมาอย่างคักอะ ย่างจนแบบว่า เออ จนได้เพื่อนเนี่ย แบบว่าเพื่อนเนี่ย แบบ จั่งใด ประคองมาน่ะนะ เออ เพื่อนประคองมา เอามาส่ง ว่า เออ มาเอาเด้อ ผัวกูได้อาการหนักแล้ว เออ บ่เจอกัน แบบว่าบ่เจอกันโดนน่ะนะ เพิ่นก็เลยฉลองกันแบบว่า เออ หลายแหน่ เพื่อนก็มาส่ง เออ มาส่งก็เข้าไปนอนในห้องอิหยังดูแลเรียบร้อย แต่บ่คิดบ่ฝันว่าในคืนนั้นเนาะ เมียในกลางดึกอะ เมียก็ออกจากห้องไป ออกจากห้องไป ซึ่งผัวน่ะ เอาจริงๆ อะ ผัวก็บ่ได้เมาถึงขนาดหนัก แต่ว่าก็เป็นแผนของผัว คือแบบว่าพยายามจะจับผิดเมียว่า เออ เมียเจ้าของเนี่ย เป็นอย่างที่คนเว้าบ่ เป็นอย่างที่เจ้าของสงสัยบ่ ว่าระหว่างเมียกับพ่อเนี่ย มันบ่แม่นธรรมดาจั่งซี้นะ ผัวก็แบบ เออ ทำเป็นหลับบ่รู้เรื่องรู้ราว เมียก็ออกจากห้อง ออกจากห้องก็คือเอาง่ายๆ ว่าออกจากห้องแล้วไปอยู่ ไปห้องปู่ คือคนเคยๆ กันน่ะ คนเคยๆ แล้วแบบนี้ คือแบบว่ามันก็มีความรู้สึกเนาะ เออ ก็คิดว่าแม่นผัวเมาคักแท้ บ่รู้เรื่องรู้ราวหรอก ลักษณะนี้เนาะ คือผัวเนี่ยก็เก็บอาการอยู่ เมียออกไปก็ เมียก็เข้าห้องปู่ไปสักพักหนึ่ง ผัวก็ย่องออกตามหลังออกมา ตามหลังออกมา สิออกไปเบิ่งว่าเมียน่ะไปไส เข้าห้องน้ำหรือไปไสจั่งซี้นะ เออ ก็เห็นว่าเมียเนี่ยเข้าห้องพ่อตัวเอง เข้าห้องพ่อคือ กะรอจังหวะจะเข้าไป แต่ว่าประตูมันล็อก เออ ประตูล็อก แล้วทีนี้ผัวน่ะก็เลยเคาะประตู ผัวก็เลยเคาะประตู ส่วนตัวเมียน่ะก็คิดว่า บ่แม่นผัวหรอก น่าจะเป็นลูก ลูกออกมาบ่ จั่งซี้นะ น่าจะเป็นลูก ลูกออกมาบ่ คือแบบว่าคือบ่มีเสียง แต่ว่าก็คิดไปนะ คิดว่าเพราะว่าผัวนี่หลับแน่นอน เมาบ่รู้เรื่องจั่งซี้ ก็เปิดประตูออกมา เปิดประตูออกมา คือแบบยังบ่ทันได้ตั้งโตเนาะ ก็คือกำลังเหยียบประตู ทางนี้ก็ผลักเข้าไปจั่งซี้นะ ผลักเข้าไป ก็เห็น คือแบบว่าทุกอย่างเนาะ มันชัดเจนนะ ว่าเมียกับพ่อตัวเองเนี่ย อยู่กันในแบบฐานะใดจั่งซี้ คือแบบว่าผัวก็รับบ่ได้ เสียใจหลาย แล้วคือแบบว่าเมียก็ฮัก แล้วก็พ่อก็ฮัก แล้วก็คือแบบเป็นหยังคือเฮ็ดให้เสียใจขนาดนี้จั่งซี้นะ ลูกก็น้อยๆ แล้วทีนี้ผัวนั่นก็เลยว่า ตลอดเวลาที่ข้อยบ่อยู่เนี่ย ที่ชาวบ้านเขาเว้ากันเนี่ย มันเป็นความจริงแม่นบ่ เจ้ากับพ่อเนี่ย คือแบบเป็นแบบนี้กันมานานแล้วแม่นบ่ ก็เลยแบบว่าตกลงคุยกัน อยากให้มันชัดเจน อยากได้ยินจากปากจั่งซี้เนาะ เมียก็ยอมรับทุกอย่างว่า ตั้งแต่ผัวไปเป็นทหารเนี่ย 2 เดือน ก็คือแบบว่าก็มีแบบว่าความใกล้ชิดกันมาก แล้วก็เลยแบบมีอิหยังกันจั่งซี้นะ อยู่กันแบบว่าผัวเมีย แล้วก็ยอมรับว่าลูกเนี่ย บ่แม่นลูกของ บ่ได้ท้องกับผัว แต่ว่าท้องกับปู่ ท้องกับพ่อผัว ก็ยอมรับทุกอย่าง ส่วนพ่อน่ะก็บ่เว้าหยัง ส่วนพ่อนี่ก็นั่งเงียบ ก็ฮู้โตว่าผิดเนาะ ฮู้โตว่าผิด แต่ว่าเฮ็ดจั่งใดอะ ความใกล้ชิด ความฮัก ความต้องการ ใจตรงกัน มันก็เลยเกิดแบบว่าเกิดเรื่องแบบนี้ขึ้นจั่งซี้เนาะ ลูกอะ คือแบบคนเสียหลักอะ เสียหลักเสียใจจั่งซี้ ออกจากบ้านในคืนนั้น ออกจากบ้านในคืนนั้น เสื้อแบบว่าชุดเดียว บ่เอาเสื้อผ้า บ่เก็บเอาหยัง คือไปแบบว่าจั่งใดอะ เขาเอิ้น แบบว่าความเสียใจนั่นนะ บ่กลับมาบ้านจักเทื่อ บ่กลับมา บ่ติดต่อ บ่ว่าจะเป็นพ่อหรือว่าเมียหรือว่าไผก็ตาม ไปแบบว่าสุดขีดคือกัน จนเฒ่า จนพ่อจากไปก็เลยบ่เคยกลับมาเลย บ่เคยกลับมาเลย บ่เคยมาถามข่าวว่าเป็นจั่งใด อิหยังจั่งใด ด้วยความเสียใจหลาย ถิ่มครอบครัวไปเลย เพราะว่าถึงอยู่ไป มันก็บ่มีหยังดีขึ้น ถึงสิเสียใจปานใดจั่งซี้ แม่นว่าสิทำร้าย เอาเรื่อง อีกคนหนึ่งก็พ่อ อีกคนหนึ่งก็เมีย คือแบบว่าจักสิเฮ็ดจั่งใดจั่งซี้ ในความรู้สึกของผัวเนาะ คือแบบว่าในเมื่อเป็นกันแล้ว ในเมื่ออยู่แล้วมีความสุขก็อยู่ไป คือแบบว่าจะขอเป็นฝ่ายไปเองจั่งซี้นะ ตามความคิดของผัวคือขอเป็นฝ่ายไปเองจั่งซี้ ก็เลยออกจากบ้านไป นับจากนั้นบ่ย้อนกลับมาอีกเลย ตัดขาดแบบบ่มีเยื่อใย คือแบบว่ามันเจ็บเนาะ เจ็บเพราะว่าทั้งสองคนก็ฮักทั้งสองซี้นะ บ่คิดบ่ฝันว่าจะเป็นแบบนี้จั่งซี้ โดยเฉพาะว่าผัวนี่ก็ฮักเมียหลายเนาะ แต่งกันแค่ 3 เดือนแล้วก็ต้องไปทำหน้าที่เจ้าของจั่งซี้นะ คือเรื่องราวนี้นะคะ ก็เป็นเรื่องของ FC ของผู้น้อง เพิ่นส่งเรื่องราวมาให้พิจารณานะคะ ก็เป็น เพิ่นก็ยืนยันว่ามันเป็นเรื่องของเพิ่น แล้วก็อยากจะให้ผู้น่ะ คือแบบว่านำมา ก็คือนำเรื่องนี้มาเล่าต่อ เพิ่นก็อนุญาตว่านี่ เพิ่นก็ยืนยันว่าเป็นเรื่องจริง เจอมาก็คือเจ็บปวดหลายจั่งซี้เนาะ เพิ่นว่าเจ็บปวดหลาย ก็ผู้ก็มีบางส่วนบางตอนที่ต้องดัดแปลงใหม่ ที่มันบ่เหมาะสมจั่งซี้เนาะ ก็ต้องมีการดัดแปลงเล็กๆน้อยๆเด้อ ถ้าเกิดว่าเจ้าของเรื่องฟังแล้วจั่งใดก็ขออภัยหลายๆ ถ้าเกิดว่ามันบ่ตรงเป๊ะๆ บางครั้งบางทีการเฮ็ดคลิปเนาะ การเฮ็ดคลิป การเล่าเรื่องน่ะ บางครั้งบางทีเราก็ ถ้าเป็นช่วงเวลาใดที่มันแบบว่า เอามานำเสนอหรือมาเล่าบ่ได้จั่งซี้ ก็ต้องขออภัย ก็ต้องตัดออกจั่งซี้นะคะ ก็เป็นเอาคำที่เหมาะสมเข้ามาแทน ก็ขอบคุณ FC นะคะ ที่ชื่นชอบแล้วก็คอยติดตามให้กำลังใจตลอดนะคะ ส่วนเรื่องนี้ได้ฟังแล้วมีความคิดจั่งใดก็คอมเมนต์มาพูดคุยกันได้เนาะ ผู้ก็ยืนยันตามที่เจ้าของเรื่องเพิ่นบอกว่าเรื่องนี้เรื่องจริง เรื่องของเพิ่นเกิดขึ้นจริงนะคะ ผู้ก็บอกว่าจริงเนาะ เพิ่นว่าจริงก็ว่าจริงนำเพิ่นนะคะ ก็บางเรื่องบางราวก็มีส่วนมาจากเรื่องจริง แล้วก็มีการแต่งเติมให้เป็นเรื่องราวก็มีนะคะ บางเรื่องบางคลิปก็เป็นเรื่องจริงทั้งหมดก็มีนะคะ ก็แล้วแต่ผู้รับชมจะ การรับชมรับฟังก็ต้องมีวิจารณญาณในการรับฟังเด้อค่ะทุกคนเด้อ เจอกันคลิปหน้านะคะ ขอบคุณทุกการรับชมค่ะ สวัสดีค่ะ